伊瓦薩基ケタロ。羅馬字發音式臺灣語典。對，毋對？我按呢講，對毋？按呢講，對。對佗一邊去才對？對東邊去才對。對南邊去去，對毋？毋對，著對北邊去去才對。對西邊落來，對毋？對啦。毋對，著對東邊落來才對。攏毋對，先對北邊去去，閣對西邊落來，毋才對。坐佇這爿的就是總督，對毋？對啦，彼位就是總督閣下。民政長官就是徛佇彼爿彼个人，對毋？毋對啊，徛佇對面彼个才是民政長官。這陣佮司令官咧講話，彼个就是知事，對毋？毋對，彼是市允。這陣回頭看過來彼才是知事。佗一个較對？你知毋？我拍算伊較對。